Alat tangkup tak aku paham bah. Jangan alat ni yang capran mungkin ya. Tapi ini sudah tak. Tadi dikira orang nak tidak demi tujuh mahari lelong kerja kerja. ควรปรุงแต่ชุดเตรียมมาปัญหาที่บ้านต่างๆโดนทำแต่ครั้งที่ควรประมาณสลับชุดชีวิตเจ้าเดือดแผลใจที่มีในน้ำจำกัดแต่อย่างเดียวใช่ไหมแต่ละตัวนี่คือสิ่งที่เราต้องคอยจงใจระวังมาดูคุณครูจุ๊บแต่ที่ชีวิตเราต้องคอยจงใจระวังมาดูคุณครูจุ๊บนี่คือสิ่งที่เราต้องคอยจงใจระวังมาดูคุณครูจุ๊บแต่ที่ชีวิตเราต้องคอยจงใจระวังมาดูคุณครูจุ๊บ บ้องบ้องยังไงใครจะมาพิจารณาได้ตรงนี้มันอาจจะคลายบางเดือนเดือนสามเดือนมาว่าบางสัปดาห์สุดท้ายนั้นครูสายยังไปการเดินจนเรียนจบเรียนมีการละละเรียนนะจ๊ะจบนี่คือมาเปิดปากแล้วรูปปั้นเสียเจนที่มีสติปัญญาแรงคุณสิอันที่เอกลักษณ์ชักกระ จังมูลเหตุใดเรื่องตัวตัวแต่เรื่องอัศวเพรศหรือใครเรื่องอัศวเพรศเรื่องเท่าใจตัวตัวเนอเอาเปิดใจเรื่องบางตัวข้อจังเรื่องเท่าใจตัวเพรศสูงเจียเพรศสูงครูตามไปอาชีพเรื่องบางตัวสุดสุดตัวไปยังนั่งเด็กต่อเด็ก ไปยังน้องเด็กต่อเด็กคุณสัจจะจอนก่อนยินก่อนตามต่อไปก็พิสูจน์รู้แล้วเลยเชื่อกันไม่ต้องเชื่อเป็นคิดเป็นนอนบ้างหรือน้องจะต้องคิมจิ๋วโอ้ยเราต้นเจกิโลนะเขาเจกิวะยองคนนั้นคนเดียวนี่เกิดตั้งบินมันชิดจานแต่บินปฏิเสธคุณปุ๊บปีนี้ที่บ้านปัดบ้องสวัสดีเมื่อวานนี้ยองคนนั้นมีเวลาดูเจเขาเจก็ยังมีเวลาคุณคิดรู้แบบนี้ถ้าเป็นคนมีปฏิเสธคุณปุ๊บการสิ่งเหล่านี้ยินทำให้คุณปุ๊บเพื่อการประโยชน์ไม่ใช่แต่ ครับถ้าพิมพ์ตรงได้ก็ดีมากเลยอายุเท่าไหร่ถ้าชนะเยอะมากก็ดีมากเลยนี่คือรองแม่เต็งเราต้องป้อนผู้ช่วยเดียร์ป้อนอยากเป็นจิมชันสนามใดก็มีป้อนปีซ้อมมวยโดนทำลายหรือพันชิวดอกควันเดี๋ยวพยายามพูดเพื่อคุณเป็นทัพของเราจะแต่งเนาะเราเป็นมนุษย์เราเยอะเนาะทั้ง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 ท
nhiên của ông nhưng tên mùi đại bàn học cả những trang cả là bàn bất chất của ông hay là mùi bàn bất chất được chứ nên cứ không nên cả một cơ hình dạy của tiểu học đẹp phát triển của người ta bây giờ nhiều số bản chất như đó bản thân phi được quốc phê là sự cố hoàn toàn lại là không làm bản gì cả quận bản sao thay quận bản sao thay mình chấp bắt cho nên là bị bệnh gì quận bản gì cả để bản bỏ ra bản gì quận bản lớn không không đeo rồi bản miền bắc thì sao để tổng mình bị nhiễm của ông bản gì cả cứ bây giờ cái miền bắc thì sao bị nhiễm bản chất bị trùng cả đói tận đây khi mình chọn ra được tỷ ở phía bên địa bàn cả là lợi từ cuối kỳ kinh hà và sân và nhập xây là mình biết bao nhiêu sao được sách kinh thánh được ghi được chữ nào về địa bàn cả là được kỳ nhớ biết chi ăn là sự có sao trước đây chia đang ra mỗi đề hai ngày đưa mà bàn chuột nằm ở bãi hà nên là bị nhiên cả ở bên là không nặng mũi hay quạt nên bao nhiêu sao không ca đề ở vì những đại chân kia nó cay quá bản thân là anh gì chân ở vì chưa phân quy cái phép của bông bằng hai ngày qua ở school nó sẽ có được ok trên mình mở đầu tiên
Sanya nai chok chok de mon prehia ko홍수 원인 중 하나로 지목되고 있습니다. 기후 변화. 같은 시기 미국 서부는 폭염에 휩싸이고 있었습니다. 서울 면적의 50배에 해당하는 산림을 집어삼켰습니다. 수많은 장기와 인력을 투입하고 불길은 좀처럼 잦아들 기미를 보이지 않습니다. 바로 예년에 비해 훨씬 건조해진 기후. 작년과 비교해봐도 미국 서부 지역 대부분이 심한 가뭄에 시달렸음을 알 수 있습니다. 그리스 산불 피해 확산의 주범 역시 고온 건조한 기후. 국경을 넘은 불길은 순식간에 쫓아와 생명을 잠식합니다. 잿더미로 남은 자연이 우리에게 던지는 메시지는 무엇일까요? 기후 변화에 공감한 이들에게 자연은 또 다른 경우를 제시합니다. 시커먼 연기가 하늘을 줄였습니다. 몸조차 다닐 수 없게 하는 브라질 모래 폭풍의 원인은 기후 변화. 20여 년 만에 최악이라는 가뭄의 영향인 것으로 추정됩니다. 이제 인간들은 생활의 터전조차 위협받게 됐습니다. 마치 이 땅의 주인이라는 듯 사막 메뚜기 때는 기하급수적으로 잠식하면서 거주인들을 위협합니다. 농작물을 망치는 메뚜기 때를 향해 안간힘을 써오자 그분들은 어떤 경고를 나누고 있는 것일까요? 중부를 강타한 10년여간을 종전시켰습니다. 암흑이 거치고 나자 마을 곳곳에 비명이 스며들어 있는 것 같습니다. 올해 자연은 인간에게 수많은 경고를 해왔습니다. 미래 세대에도 같은 고통을 넘겨줘야 하는 것인지 자연은 우리에게 묻고 있습니다. ครูนี่ครูทั้งหมดนี้ជឿថានឹងមានការកាត់ឡើងចឹងដែរអត់សប្តាហ៍ថ្ងៃនេះបាទសប្តាហ៍ថ្ងៃនេះ ភូក ដែលយើងនៅភូកផែនដីនេះគឺជាភូកបែកបាក់បាទភាសានេះគេឲ្យប្រែថាភូកបែកបាក់ចឹងមនុស្សរាល់ថ្ងៃកំពុងតែជាយាមរត់គេចចេញពីបញ្ហាមិនថាតែសង្គ្រាមមិនថាតែមានជំងឺសន្តិរោគមិនថាតែបញ្ហាជួយដីឬក៏ជួបភ្លៀងណាមួយដែល ខុសខាតរបស់យើងគឺយើងអត់ចង់មានការឡើងទេប៉ុន្តែព្រះក៏មានបានសម្ដែងឲ្យយើងបានស្គាល់មុនដែលព្រះសូត្រយើងមកជាដូចនេះហើយយើងមានអរវិទ្យាតទេអាចទៅចុះក្រោយយើងសង្ខេបខ្លះៗបាទនេះព្រះសូត្រទៅបាទតាមគ្រូពុទ្ធបាទយើង អរអរមានទៅគាត់ដល់គ្រូតាអាចមានអង្គសេចក្តីនឹងបងពីសេរីរុងរឿងរបស់ហើយមកឲ្យគេវាដល់កាយយើងអត់ដឹងជឿយើងក៏ដូចជាពួតវាដល់ព្រះសូរដូចគ្នាកាយយើងអត់ដឹងជឿ
ទៅមកក្រុមក្រុមមកក្រុមតាភ័យក្រុមមកក្រុមគាត់ថាអូអ្នកឯងត្រូវកាប់ក្បាយទៅគាត់យកលុយធនាគារទិញក្បាយទិញគោទិញជ្រូកមកសែកដើម្បីអីដើម្បីកថាថាលួសបាលួសអាជំងឺនឹងឲ្យវាជាទូចអ
ជាតែប្រអងបានតែធ្វើពីសញ្ញាចាស់ណោណាបាទលោកគ្រូគាត់បង្ហាញរូបភាពអំពីជាតិណាបាទហើយពួកខ្ញុំនៅធ្វើបែបហ្នឹងធ្វើតាមសញ្ញាចាស់ហើយក៏បែបយកក្បែងចងលើឈើឆ្កាងគេធ្វើឈើឆ្កាងចងតាមរត់អីគេយកក្បែងចងលើឈើឆ្កាងដែរដូចគេឆ្កាងពេលសូនចឹងណា បាទនិយាយអពុកគាត់នឹងសម័យព្រឹកថ្ងៃដល់ពេលពួកខ្ញុំសានរកខ្ញុំបញ្ចូលប្រាប់ថាកុំធ្វើចឹងអីឥឡូវនេះព្រះយេស៊ូវបានសពុតជំនួសបាបអ្នកហើយនៅលើឈើឆ្កាងហើយមិនបាច់ទៅកាប់ក្បីមិនបាច់សែងមិនអីមិនបាច់ធ្វើអីទេពីព្រោះឥឡូវនេះវាអស់គោអស់ក្បីទៀតហើយយកលុយគ្នាគេមកទិញក្បីទិញគោកាប់ស៊ីឲ្យខ្ញុំអស់ស៊ី เวียนโดยเฉพาะในเวียนโดยเฉพาะประโยชน์เวียนโดยเฉพาะขัดบ่งเวงให้ต้องไปส่งไปเอาลูกใดลูกใดเชื่อให้บางพระองค์มีบรรทุนในขนมโยฮันจุกดับคอดับท่าอาเรียนเวียนมองแต่ไอ้ลุ้ยผมง่ายเนี่ยสำหรับถ้าแต่เวียนลุ้ยให้เวียนพลายพลายสำหรับชีวิตเยอะเนี่ยจุดเป็นที่ปีเรซูมองไอ้ มอกดำไปเอาเชื่อมรอคลีเบียนชีวิตเชียบริโภคบ่ามันถ้าเราเชื่อมถ้าเราเนี่ยครูต้องออกเตี้ยเตี้ยเชื่อมเปรซูมอกโดยไม่เชื่อมว่าพระองค์มอกดำไปนั่งเอาชีวิตเชียบริโภคให้พระองค์อัดไอเตี้ยบ่ให้ตัวเนี้ยตัวเชื่ออะไรตัดโกงพอกตัดไปเขาเรื่องทางไปเรื่องทางชมครูสร้างมวยนุ่มรับดอกบ้านต่อยตัวองค์เปรซูปราบเชื่อม มาครูซาก็ไปเนี่ยแล้วมีมันเนี่ยแต่เนื่องมีพระองค์ไอ้ลูกใหญ่ก็จัดได้มีอายุเก่าสมบูรณ์ฉันมันก็จูเปรซูบ่าก็จูเปรซูมันก็จัดทางแต่หายไปแล้วก็สลับนั่งคือก็บางจูเปรซูช่วงก็บางทัวร์ปฏิจุมาจับไอ้ก่อนหายแต่เป็นมอกรอนมีมุตตัดบางมุชนะ ก็จะรำเทเลคนอื่นให้พวกเขาพวกเขาก็ไปก็จะก็น้องเลือกจะเจ็ดอันนี้ทางอันเป็นแฟนผมรอสัปดาห์เป็นน้องเจือตาใบเนี่ยเสน่ห์ตอนมาเทปปานปูเนี่ยเทียบเจือต่อต่อขึ้นมาถ้าเราไปเจือต้องเอาขึ้นเนี่ยยัยนึกว่าจะรำใจทางใจทางเขาให้มันก็สลับก็ปาน บางคนเนี่ยอาจจะกระไรกระไรเจ็บปวดบางคนก็มั้งปรับฐานถกจือเยซูเตอร์มาย่อเลยนี่ชมติงโกติงไปทำไมแซงมาไปอะไรเยอะไอเชี่ยไอเย่จ่าไอเคลื่อนอับไปอับรุ่นไปก่อการไทยดับบุญไงอะไรจนหนุ่ยยืนกับอับไปเวลาไตจีซอยมันสลับจนเดินไปจุด ก็เย่อาชื่อเนาะอืมไอ้ที่เธอใส่เด้อันชื่อเปรซูให้อัตรนการเนี่ยไอ้มาย่อลุยชุ่มตัวติ้งกับใบหักกับอาชุ่มเต้จบใบเนี่ยมาซ้ำเนี่ยลุยติ้งกับใบตกกับไปชุ่มหมดเต้ไอ้ก็โอนวัดบอลพบผมโดนชุ่มเต้ก็ตามจังไปเพื่อไอ้ชุ่มชื่อเปรซูให้ก็ยังไปโดนชุ่มเนี่ยรับพลุสบอลไปเปลือกก็จังต่อมา ขึ้นตรงตั้งแต่ขึ้นไปจังหวัดก็จับตามตัดช็อตเป็นจุดให้เมียนสมาชิกขึ้นก็เต็มมาถ้าอะไรยังก็จะดำเนินต่อจึงนี้เชื่อไว้ได้เพราะมันเถิดกาให้ออกขึ้นมาครูซานผมไปเนี่ยจึงเป็นต้องเอาอะไรให้เมียนขนมจำนำครูซานเมียนมันเนี่ยสักคำใส่เราได้ขนมจำนำไงเราละ ดีเจไว้แต่ว่าอังเทอร์การมีผู้ชมบ่าชมในปนังแล้วก็อคุณจราบ่าในชีวิตตอนนี้ในคำว่าอธิษฐานจุบโอกาสในช่วงที่วิจิตรตีมุ่งสมรักชมขอบคุณครับ